আর আমি এলাকার সর্বস্তরর তৌহিদি জনতা, অউ পক্ষ আর হউ পক্ষ, পক্ষ বলতে কিচ্ছু নাই, আমরা সবউ এক পক্ষ। আমরা এক আল্লাহ মানি, এক রসুল মানি, কোরআন কিতাব মানি। আমরা সবরে কইয়া যাইয়ার, এলাকাত ফিতনা ফাসাদ আর বাড়াউক্কা না, এমনেউ ফিতনা শেষ অর না, আর নতুন করি বাড়াউক্কা না। ইটা আমরা আহ্বান জানাইয়ার, আল্লাহর ওয়াস্তে ইতা বন্ধ করউক্কা, ইতা বাদ দেউক্কা। আর নায় আত আপনারারও দোকান, আমরারও তো দোকান। মাতইন না? আপনারাও কলমো গুতা মারতা চিনইন, আমরাও তো চিনি। আপনারা অভিযোগ করতা পারইন মুখ দি, আমরা পারি না নি? আপনারা লিখিত অভিযোগ করতা পারইন, আমরা পারতাম নায় নি? তো অতা রেওয়াজ শুরু অইতো নি? আল্লাহর ওয়াস্তে সবে ধৈর্যর পরিচয় দিবা। অভিযোগ করমু, তে বাদ দেওয়াইন যান। মাতইন না? তো ই যে রেওয়াজ শুরু অইলো, হিংসা শুরু অইবো, ইটার সমাধান কে দিবো? ইটার সমাধান কে করবো? প্রশাসনর কাম তো নানি শৃঙ্খলা বজায় রাখা। তে শৃঙ্খলার অর্থ অখান নি বুলে একটা পক্ষর মুখ্য অতিথিরে আপনার বাদ দেওয়াইলো, ওটার নাম শৃঙ্খলা? তো এখন যদি এরা কইন বুলে হি পক্ষর মুখ্য অতিথিরে আমরা অভিযোগ দায়ের করমু, তে তো হেইনও বাদ। তো ইটার রেশ কতদিনে কাটবো? এরলাগি আমার ই ভাইয়াইন্তরে আমি কইমু, সবর করিলছইন তো, সবর করিলাউক্কা, ধৈর্য ধরিলাউক্কা, কাম নাই ই রেষারেষিত যাওয়ার। আমরা ইলা কুনু নজির সৃষ্টি করতাম নায়, বুলে অমুক আইতা না আর অমুক আইতা না, ইতা মনে আনইন না যান। আমরা তো চাইলে কতরে বাধা দিতাম পারতাম, ই শক্তি আমরার নাই নি? মাতইন না? আমরা অলা দুর্বল নি? ইনতাইন যে সময় আমারে যোগাযোগ করছইন, বুলে, "হুজুর, কিতা করতাম?" এলাকায় যদি চাইলায়, তে তো বক্তা আইতে অসুবিধা কিতা? মাতইন না? এলাকায় যদি চাইলায়, তে তো বক্তা আইবা। কথা সহজ, এলাকায় চাইলে আইবা। তো এখন আমরা শ্রদ্ধা দেখাইছি, আমরা যে শান্তিপ্রিয় ইখান দেখাইছি, যে প্রশাসনর শেষমেশ সিদ্ধান্ত আমরা মানি লইছি, ঠিক আছে, তো আমরা তো শ্রদ্ধা দেখাইছি। তো আমি তান যোগাযোগ করছইন যে কিতা করতাম, আমি কইছি, "রে বা, সময় বালা নায়, এমনেউ দেশ এখান জাহান্নামর লাখান অইয়া বই রইছে, কুনু বায় শান্তি নাই, কাম নাই এক প্রোগ্রামর লাগি হার্ড লাইনে যাওয়ার, আপনারা কর্তৃপক্ষ বইয়া একটা সিদ্ধান্ত যাইনগি যান।" আলহামদুলিল্লাহ, আমি ধন্যবাদ দিয়ার তানরে, যে তাইন একটা সিদ্ধান্ত, সুন্দর সিদ্ধান্তত গেছইন, যে দরকার নাই, আমরা ঠিক আছে, সবর করিলিছইন। কিন্তু ই যে সিলসিলা শুরু অর, যদি ইটা থাকে, ইটার সমাধান না অয়, তাইলে তো শেষমেশ আমরা সব সমস্যাত পড়মু। আল্লায় হেফাজত করতা কউক্কা, আমিন। আপনারারে ধন্যবাদ দিয়ার আর শুকরিয়া আদায় করিয়ার, যারা আপনারা ওয়াজ শুনাত আইছইন, যে আপনারা ধৈর্য সহকারে এত লম্বা সময় বইছইন, ওয়াজ শুনছইন, আপনারারে আগামী সারা জীবন ই সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাস্তবায়ন কমিটির পক্ষ থাকি দাওয়াত দেওয়ার, আল্লায় যারে যতদিন হায়াতো রাখবা, অতদিন আপনারা ই মাহফিলো উপস্থিত অইবা ইনশাআল্লাহ। আর আমি এলাকার সর্বস্তরর তৌহিদি জনতা, অউ পক্ষ আর হউ পক্ষ, পক্ষ বলতে কিচ্ছু নাই, আমরা সবউ এক পক্ষ। আমরা এক আল্লাহ মানি, এক রসুল মানি, কোরআন কিতাব মানি। আমরা সবরে কইয়া যাইয়ার, এলাকাত ফিতনা ফাসাদ আর বাড়াউক্কা না, এমনেউ ফিতনার যন্ত্রণায় ঠিকা যার না, আর কত বাড়াইতায়। মানষে কইন না নি বুলে, আউলাইয়া, আউলা মারা চিনইন নি? মাতইন না? ও আউলা মারার লাখান অইগেছে ইটা। এরলাগি আল্লার ওয়াস্তে ই আউলা মারাখান আর দেউক্কা না, এমনেউ ফিতনা শেষ অর না, আর নতুন করি বাড়াউক্কা না। ইতা বাড়াইতে গেলে ই পক্ষয় বাড়াইবো, হি পক্ষয় বাড়াইবো। অউ এক পীরর বাজারর মাঝে মামলা মকদ্দমা পর্যন্ত অইযার কত বিষয়, ঠিক না নি? ইনো কিতা এমন মাইল হামাইছে? ই রেষারেষি বন্ধ অইতো না নি? এরার গেছে আমরা আহ্বান জানাইয়ার, আল্লার ওয়াস্তে ইতা বন্ধ করউক্কা, ইতা বাদ দেউক্কা। আর নায় আত আপনারারও দোকান, আমরারও তো দোকান। মাতইন না? আপনারাও কলমো গুতা মারতা চিনইন, আমরাও তো চিনি। আপনারা অভিযোগ করতা পারইন মুখ দি, আমরা পারি না নি? আপনারা লিখিত অভিযোগ করতা পারইন, আমরা পারতাম নায় নি? তো অতা রেওয়াজ শুরু অইতো নি? আল্লাহর ওয়াস্তে সবে ধৈর্যর পরিচয় দিবা, সহনশীলতার পরিচয় দিবা। ই আবদার জানাইয়ার সবর গেছে, আল্লাহ তাআলায় তৌফিক দেউক্কা। ধর্ম নিয়া আর অতা নিয়া, ফিরকাবাজি নিয়া মারামারি অউক না, কুনু বদ রেওয়াজ তৈরি অউক না, ইটা আমরা সবে চাই না নি ইনশাআল্লাহ? আমি প্রশাসনর উদ্দেশ্যেও কইমু, আপনারা দূরদর্শিতার সাথে ইতা বিষয় অকল আপনারা মিটমাট করবা, সমাধান করবা। এমন কুনু হঠকারিমূলক সিদ্ধান্ত অইতো না, যে সিদ্ধান্তর কারণে মানে সমস্যা শেষ অয় না, আরো বাড়ে, ইলা কুনু সিদ্ধান্ত অইতো না। ইটা আপনারাও আমরারে ইতা বিষয়ে জানাইতা, পরামর্শ নিতা, আমরাও আপনারার গেছ থাকি পরামর্শ নিতাম। ইতা বিষয় বড় স্পর্শকাতর। ইতা স্পর্শকাতর বিষয়ে কুনু ধরনর মানে একক সিদ্ধান্ত আর অটল সিদ্ধান্ত ইতা শেষ পর্যন্ত এলাকার লাগি কল্যাণকর অয় না। আল্লাহ তাআলায় আমরারে বুঝার তৌফিক দান করুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.